호일 같은 거 있으면 그냥 넣어버릴까? 넣어버리면 되는데 잔 여기다. 근데 이거 초당이라 그냥 먹어도 되긴 한데요. 그냥 약간 불향 느낌만, 불향 입히는 약간 그런 불향 입히는 용도로만 해야겠다. 근데 지금은 너무 연기고. 아, 근데 이거 왜 이렇게 무거운지 모르겠네. 엄청 무거워요. 근데 이렇게 구워 먹으면, 아, 이거 진짜 버터만 갖고 왔으면 진짜 최고인데, 버터 바르면. 토치! 좋아. 토치로 여기를 구워줘요. 토치, 직화로, 직화. 오, 좋아. 좋아. 아, 뜨거. 토치 좋아. 불향 나는 거. 장갑 드릴까요? 오, 토치. 불에 직접 장갑이 구워. 3개밖에 없어요. 아, 진짜? 이거 은근히 너무 무거워, 이게. 하시죠. 어쩐지 제가 보낸 사진이 아닌데. 저는 그 민성이네 어머니한테 연락해가지고 얻었어요. 그 내장 다. 와, 진짜 너무 근데 감사하다. 더 재밌는 사진도 많은데 약한 걸로 했네. 그니까요. 다행이다. 근데 내 얼굴 있는 티는 처음이죠? 하나 있긴 한데. 또 어디서 이런 게 있어? 저희가 맞춘 게 있어요. 저희 아, CCC에서 이걸 네. 잘하나 보다. 근데 약간 제 재밌네. 얼굴만 들어가 있는 건 다 같이 처음이에요. 다 같이. 네. 단체 티 느낌으로. 네. 6명. 아, 요즘, 나 CCC 때는 그런 거 없었는데 요즘 분위기 좋은데? 이게 진짜 세상에 하나밖에 없는 그러니까. 내 얼굴 티잖아. 너무 좋겠다. 근데 되게 마음에 든다 하지만 자꾸 몸으로 가리던데? 마음에 든다고 하면서 자꾸 손으로 가려. 아니, 티는 마음에 드는데 제 얼굴이 마음에 부끄러워서? 귀여운데요. 잘생겼는데. 불향이 좀 되나? 괜찮다. 여기 약간, 여기 군옥소도 기계 같은 느낌이네요. 그냥 연기만 묻어주는 훈연. 훈연 좋아, 훈제. 근데 이거 차가울 듯. 익혀지는 것 같은데? 익혀지고 있는 건가? 근데 되게 집에 가려고? 가고. 오늘 좀 피곤해 보이네. 해달라고 하려고 했더니 피곤해? 바카스 먹는 거야? 몸이 안 좋네. 안녕. 안녕하세요. 바이. 여기 밤길이 참 어둡던데. 근데 진짜 여기 험하던데. 여기 집사님도 가세요? 데려다 줬어. 같은 CCC 간사님과 학생으로 지금 온 거예요? 오. 와, 나도 CCC 간사님과 어디